คันบ่งามเราบ่เอาเด้อ ต้องให้มันงาม ๆ เออ ต้องให้มันงามๆ โอ้ นี่ก็เปื้อน เออ เปื้อน โอ้ บาดนี้ เอ้า บ่ได้ เช็ดตารางเอิ้ง เออ เฮ็ดจั่งใด๋นี่ โอ้ ถ้ามันเกลี้ยง มันสะอาด มันงาม มันปิ๊ง เออ แบบผ่านอยู่บ่นี่ ยังบ่ผ่าน โอ้ เฮ็ดได้ซะ ต้องเช็ด เช็ด โอ้ ว่าสิใส่สี่ก้อนเนาะ ใส่แล้วมันบ่สมดุลนะนะ มันเบิ่ง ต้องได้ มันบ่คือ สาม สาม บัดนี้เมื่อเฮาใส่สามกับหนึ่ง ตัวนี้ใส่แม่นบ่ ใส่สาม สาม สาม บัดนี้ ตัวห้องนอนตัวนี้ก็สาม สาม แล้วใส่ตัวนั้นซะ เออ ใส่ตัวนั้นก็สาม สอง เลย สอง สี่ พูดทางหลังมันนี่บ่ได้ พูดสี่ สี่ห้อง เข้าใจแล้วนี่ พัง ทางหลัง ทางหลัง ใส่ตัวนี้สาม อันนั้นก็สาม ทางสอง แล้วก็ห้องนอน แล้วก็ตัวหลัง วงกบ วงเยี่ยม ก็พอดีเป็น 12 ก้อน ประตูเด้ เวลาติดใบประตูวงเยี่ยมนี่ ชุมเจ้าสิเฮ็ดได้ได๋ ชุมเจ้าบ่มีไฟฟ้า เวลากบ เวลาหยัง มันช่องสิลำบากเจ้าแท้ ใส่กบไฟฟ้า หรือว่าเฮาสิเอารถเฮาแทกเอา แล้วเฮาก็ไปแก่ไปใส่ปาดอันกบในเมืองก็ได้ อ๋อ โถ่เนาะ จูดควันลุกกุ๊กกั๊ว เอ้า สบายดี โดย เป็นจั่งใด๋ งาม คักบ่ มักบ่ ติดเสลียงแบบซี้ มัก เออ เพราะว่าการติดบล็อกแก้วก็แล้วแต่ลวดลายไผมันเด้ บางคนก็ติดซื่อนอนเลย บางคนก็ติดเสลียง บางคนก็ติดแบบ จั่งว่าแหละ แบบตั้งแบบเอียงๆ นะ ตั้งเสลียง อันนี้เสลียงอันนี้ นี่จังหวะ แล้วเลยว่า เออ ข้อยเฮ็ด เพิ่นมักแบบนี้ได้ เออ เลยว่าเอาแบบนี้ โดย เฮ็ดให้เราแบบนี้ ถือว่า วางให้ซื่อๆ แล้วก็บ่เอา เป๊ะเป็นบ่น้อย คักงามหลาย ยกโป้เสยแหละ เอ้ย ยกโป้เยี่ยม เยี่ยมเลย เอาจับอยู่ซั่น อ่ะ พี่น้องเอ้ยเนาะ เดี๋ยวมีแนวบอกทางช่างเพิ่นอยู่ คืออันสมมุตินะ อันนี้คือสมมุติเนาะ คือสมมุติว่าโครงห้องน้ำนี่ เป็นไม้ เป็นอุปกรณ์ เป็นสังกะสอบสังกะสีนี่ ถ้าว่าเจ้าว่างๆ คำนวณให้เด้อ ได้ ได้ เอาแบบว่า ได้ เออ ครับ มีหยังแน่ มีหยังแน่ เออ แบบ นี่เท่านั้น แม่น คำนวณให้เลยนะว่า เครื่องใช้ในห้องน้ำนี่ มันมีหยังแน่ เอาตัวใดแน่ซี้นะ แล้วให้มัน อันนี้เลยซี้นะ เออ เจ้า ไล่ให้ เจ้าว่างๆ มื้อแลงเจ้าลองไล่ให้นี่เด้อ โอเค เจ้าสิเว้าตอนนี้ เดี๋ยวนี้แบบกดดันโพดเนาะ เป็นจั่งใด เออ คมลง เอาพี่น้องเนาะ จั่งใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ FC เบิดสุขุสุคน เฮ็ดหยังน้อยๆ บาดนี้นะ บ่ว่าอยู่ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าพี่น้องเอ้ย โอ้ย เนาะ จักไปเฮ็ดจังมายังมายังอยู่มะ ได้ละ ขอบใจหลายๆ เฮ็ดที่ใดปากบ่ดุบ่รวยอยู่คืนนี้เนาะ โอ้ย หน่อยวันศีลน่ะบ่ได้เด้ เพิ่นเว้าเป็นสาวปากเบี้ยวเลยบ่ได้ ให้เจ้าของเฮือนมาคุมเลยมื้อนี้ แก้ว เอาเลย อันเฮ็ดเป็นบทเจ้าของเฮือนโหดอยู่ เอา ตรงนี้ มันงามๆ เลยเด้อ บ่งามบ่เอาได้ ถูกถิ่มมาเฮ็ดใหม่ได้ ถูกถิ่มมาเฮ็ดใหม่ เอาคน เอา ชี้มือชี้มือ ให้มันงาม อันนี้คือการแสดงเด้อพี่น้องเด้อ เอา เฮ็ดเวียด เฮ็ดเวียด สร้างเวียดไว้แล้วบัดนี้ งามก็ทุบถิ่มใหม่ก็เฮ็ดใหม่ได้ จะเต้นใช่บ่เลย เงินหลายเด้ ต้องเงินหลายก็ทุบ คันบ่งามเราบ่เอาเด้อ งามก็บ่เอา ต้องให้มันงาม ๆ เออ ต้องให้มันงามๆ โอ้ นี่ก็เปื้อน เออ เปื้อน โอ้ บาดนี้ เอ้า บ่ได้ เช็ดตารางเอิ้ง เฮ็ดจั่งใด๋นี่ โอ้ ถ้ามันเกลี้ยง มันสะอาด มันงาม มันปิ๊ง เออ แบบผ่านอยู่บ่นี่ ยังบ่ผ่าน โอ้ เฮ็ดได้ซะ ต้องเช็ด เช็ด โอ้ บาดนี้ เอ้า เป็นฮูอยู่นี่ เฮ็ดได้บาดนี้ นี่เบิ่งนี่เพิ่นมันเป็นนี่ เออ เฮ็ดได้มันเป็นฮู จังหน่อย บ่ได้ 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 สาวให้เรียบร้อย เออ บ่ได้ บ่ได้ เออ บ่ได้เนาะ พี่น้องเอ้ย หยอกกันเด้อ พี่น้องเด้อเนาะ อันนี้คือบอกน้องเพิ่น บอกน้องเพิ่นเฮ็ดบทเจ้าของเฮือนโหดอยู่ว่ะนะ ทางช่างเวียดเพิ่นให้คำแนะนำว่า ถ้าใส่สี่นะมันสิเกินวงกบพี่น้องเนาะ มันเป็นอันบ่งาม ทีแรกนะเพิ่นไล่คร่าวๆ ตอนทำอิดนะว่าสิใส่สี่ก้อนเนาะ ใส่แล้วมันบ่สมดุลนะนะ มันเบิ่ง ต้องได้ มันบ่คือ สาม สาม บัดนี้เมื่อเฮาใส่สามกับ หนึ่งตัวนี้ใส่แม่นบ่ ใส่สาม สาม สาม บัดนี้ ตัวห้องนอนตัวนี้ก็สาม สาม ใส่ตัวนั้นซะ เออ ใส่ตัวนั้นก็สาม สอง เลย สอง สี่ พูดทางหลังมันนี่บ่ได้ พูดสี่ สี่ห้อง เข้าใจแล้วนี่ ฟัง ทางหลัง ทางหลัง ใส่ตัวนี้สาม อันนั้นก็สาม สอง สอง แล้วก็ห้องนอน แล้วก็ตัวหลัง วงกบ วงเชื่อม ก็พอดีเป็น 12 ก้อน 12 ก้อน ก็ได้สี่วง โดย เออ ครบชุด สี่วง ครบเซ็ต แม่น เออ เอาใส่สามอัน เพื่อความสว่างไสวในห้อง พี่น้องเนาะ ใสวิ้งวิ้ง จัดแจงให้มันถืกตามระบบ ติดตามน่ะ คือห้อยในใจก็ ถ้าว่าอยากใส่ให้ใส่ฮอบเบิด แฮงทุกวงแฮงดีแล้ว แจ้งปั้วคั่วเลย ตามงบนะ ตามมาซื้อมาเนาะ ตามเนาะ ตามงบ ตามงบ เออ ได้แล้วสองห้อง ได้ใส่สองห้องนอน ซื้อมาแล้วอยากให้ได้ตรงนั้นเลยนะ โอ้ย นี่ก็คักแล้ว นี่ก็เฮือนน้องสายฟ้าบ่ได้ใส่ได้ เฮือนน้องอูน้องอีใส่บ่ เจ้าขายมา จะเห็นบ่ ใส่บ่ สั่งไปเบิ่งคัก บ่ได้สั่งเบิ่งคัก เออ คือบ่เห็นน่ะ เพราะว่าเฮือนน้องสายฟ้าก็มีแต่ช่องอันลมนั่นแหละ สมมุติว่าในอนาคตเด้ เฮาซื้ออันแนวอันดูดอากาศเด้ มาใส่นะเนาะ โดย ก็ได้อาศัยช่องนั้นแหละ ช่องดูดอากาศนั่นแหละพี่น้องเนาะ คือบัดเวลาติดอันประตูเด้ เวลาติดใบประตูบงเยี่ยมนี่ ชุมเจ้าสิเฮ็ดได้ได ชุมเจ้าบ่มีไฟฟ้า เวลากบเวลาหยังมันช่องสิลำบากเจ้าแท้ ใส่กบไฟฟ้า หรือว่าเฮาสิเอารถเฮาแทกเอา แล้วเฮาก็แก่ไปใส่ปาดอันกบในเมืองก็ได้ ปอดโตเนาะ เสีย ซื้อมาแล้วเฮาก็หาฮ้านให้กบก็ได้ หรือว่าบ่มีฮ้านเฮาก็ซื้อกบมือมากบเอา เออ เพราะว่า เอาแนวนั้นเลย บ่ติช่างได้ ถ้าบ่มีไฟฟ้านี่ ช่างได้เข้ากับขี้ไล่ได้ เพราะว่าเฮาได้เอาผ้าพัน ผ้าถากออกสินะ มีแต่เอากบมือเลย ซื้อกบมือ มีวิธีเดียว แต่ว่าเฮาบ่ทันมีไฟฟ้านะ เฮาแค่เอา เฮาก็ซื้อกบมาแต่เมืองก็ได้ อันชำมีกันเครื่องปั่นไฟเนาะ คักกันนะ จักรปั่นไฟนะ ของไอ้เตียงมีอยู่ แต่เบานิ้วสิกล้ายืม มีอยู่ จักรปั่นไฟลาว เห็นลาวไปเฮ็ดเฮือนลุงอาจอยู่ นี่ก็ดีเลย ให้ง่ายแล้ว เอามากบว่าเอาซื้อเอา ซื้อน้ำมันใส่จักเต็มถังนี่ก็โอ้ย โอ้ย มันก็เหลือเนาะ 2 ลิตรมันก็ยังเหลือ สามสิเฮ็ดล่ะ มันก็เหลือเนาะ เพราะว่าท่อกบไม้สิเนาะ กบขอบประตู เอามันงามเด้พี่น้อง ถ้าว่าเอากบเอาหยังกบเจือ ถ้าว่าเอา เข้าไปแกบ เอาแนวผ้าเซาะผ้าหยังสิ โอ้ บ่งาม บ่ได้ บ่ได้เรื่อง บ่ได้ บ่ได้ มันบ่อยากเวิร์ก กะ คันแม่นว่าคันจะให้บ่ให้ยาก โตนำมา เฮาไปซื้อเอาในเมืองมา แล้วก็เฮ็ดมาแต่พุ้น เฮามีแต่แทกเอาระดับความกว้างความหยังมา แล้วก็ สิเป๊ะอยู่บ่ล่ะ เป๊ะ เป๊ะ เป๊ะคือกัน เป๊ะกันบ่ เป๊ะคือกัน อ๋อ แล้วเมือปาดบ่อนอยู่เฮือนพุ้น เอามาแปลงชื่อมา แล้วเฮาก็ไปเฮ็ดอยู่เฮือนก็ได้ สมมุติว่าเฮาก็หมายเนาะ อันนี้ห้อง แม่น เลข 1 เนาะ แม่น เลข 1 ใบ 1 ใบ 2 ใบ 3 สินะ แม่น เออ แทกเอา ว่าไฟฟ้าก็ถาม 50,000 ปลาย โอ้ย เด้ ถ้าบ่เชื่อถามก็ปู่เจ้า มื้อนั้นเพิ่นมาเลาะเบิ่งอยู่เนาะ เพิ่นมาเลาะเบิ่งอยู่ ราคาบ่โหดโพด ห้องน้ำนั่น FC เพิ่นเห็น FC มิ่นมานั่น เพิ่นว่า ถ้าบ่อยากเปลืองงบหลาย ถ้าบ่อยากนี่หลายนั่น 2 เมตรคูณเมตร 50 ก็ปานใดเพิ่นว่า ก็แม่นนะ ห้อง เออ ธรรมดานี่ เบิ่งหาไปอัน ใช่ก็เนาะ เมตร มันก็ห้องแค่ห้องน้ำก็คนเฮาบ่หลายแน่ ส่ำนี้เด้ เฮาว่าเนาะ 2 เมตรคูณเมตร 50 ใช่ อันนี้ 2 เมตร 90 2 เมตร เกือบ 3 เมตร บ่ อันความยาวอันนี้ อันความ 2 เมตร 70 ความยาวอันใด เออ โอ้ 70 ของเฮา 50 นี่มันก็คือ เออ เพิ่นว่ามันน้อยพอดีงาม เพิ่นว่า 3 เมตร อัน เมตร 50 คูณ 2 เมตรนะ มันตะเอาะอยู่ แม่น เรื่องข่อยไม่ได้ฮอดตรงฮอดเมตร 50 ซ้ำ ฮะ มันแบบยาวไปนี่นี่ ตัวนี้นะ เออ ใช่ เอาบล็อกบ่ เออ บล็อกเครื่องก้อน ตัวนี้ถึงบ่น้อย ถึงบ่นี่ ตัวหนาใช่ไหม เออ ตัวนี้ ถึงบ่เนาะ เออ ตัวนี้ เออ โอเค เออ เอา ยืนถึงบ่ มันขับติดกับคลองเลย ถึงบ่เนาะ บัดนี้ เออ พูดไปยืนบ่ต่ำ โอ้ย เนาะ คือเบิดเดือนนี้สิได้เฮ็ดอยู่บ่ เบิดเดือนนี้ มื้อวันที่เท่าไหร่ มื้อนี้วันที่ 16 16 โอ้ เฮ็ดห้องน้ำบ่ บ่ คือ ก็คือเว้าง่าย ถามเบิ่งหั้นนะ ก็เว้าง่ายก็คือเฮือนแล้วแหละ แต่ว่าในใจก็จำเป็นไปได้ก็เพิ่นว่า ถ้าเฮาแล้วห้องน้ำก่อนก็ มันก็ดีเด้ เพราะว่าสิแหละ มันจะบ่ยากแล่นไปป่าไปดอนคือฮู้หั้นแหละ เอา เฮาก็ได้ใช้นำเด้ เออ สมมุติว่าก่อแล้ว ก่อแล้ว เทแล้ว แล้วก็ไปเฮ็ดห้องน้ำก่อนก็ได้ หรือว่าใดๆ หรือว่าจะให้ 10 บานครบไปเลยก่อนบ่ บ่ ก็เพิ่นก็ลมๆ เบิ่งซื่อๆ สินะ เออ ก็เอาตัวนี้แหละให้เป็นทีละขั้นทีละตอนไปเลย แต่ว่าซาความคิดของเพิ่นหั้นนะ แบบว่า ย่านว่าช่างหรือว่าคู่คนมาสิแหละ และมันจำเป็นได้ตัวนั้นเพิ่นว่าหั้นนะ จำเป็น แต่ก็เพิ่นบ่ได้ให้บังคับว่า เออ ต้องไปเฮ็ดตัวนั้นก่อน หรือว่าตัวนี้ก่อนดอกหั้นนะ แต่ความคิดของเพิ่นซื่อๆ เพื่อบ่ให้แล่นเข้าป่าเข้าหยังซี้นะ สะดวกสบาย เออ เพื่อความสะดวกสบาย เนาะ อ่ะ มานั่งพี่น้อย เออ ฝนตกก็สิยากเลยเด้ แม่นนั่นแหละ ฝนตกเลยยาก หรือว่าน้ำออกบ่อยู่จักหั้นกะ บ่ได้ออกบ่ เออ เพิ่นพากันเก็บขี้เหงื่อกับสาวเบลพี่น้องเนาะ โอ้ เอ๊ะ นั่งนี่ละ มา โอ้ เป็นอะไร 89 โอ้ เข้าเฉย 89 ปานนั้นว่าบ่เข้าติ ปานนั้นว่าแต่บ่ถือกัน แล้วสายสากมันนี่แล้ว โอเค 89 เข้าอยู่ ได้ ได้ อย่างเนาะ มืด เออ อ่ะ ได้ ได้ ก็พอดีว่ามีทางระบ่าวแล้วเนาะ เอ้ย มา มา เสียงไว้ก่อน ลองเนาะ มีทางระบ่าวเพิ่นเนาะ ให้บ่าวต้าถามพี่น้องเนาะ เกี่ยวแก่กับห้องน้ำห้องในแหละ เพิ่นว่ารับปากอยู่ว่าซั่นเนาะ ถือว่ามีข่าวดีเด้อซั่นเด้อ ถือว่าแจ้งเลยเด้อซั่น เพิ่นรับปากเลยเนาะ เพิ่นรับปากเพิ่นสิช่วยอยู่ ค่าสร้างก็ บ่แม่น 5 ล้าน 5 แสน 5 ล้าน 5 พี่น้องเนาะ เพราะว่าที่แรกนั่น 6 ล้าน 5 แต่ว่าเราก็เบิ่งคร่าวๆ แล้วก็หลุมเฮาก็ขุดให้แล้วสินะ ท่อแท้หยังเอาลงหมดแล้ว ไปเฮ็ดซื่อๆ นะ เลยอ่ะ ลดลงให้อีกเราอะเนาะ เบิ่ง 5 ล้าน 5 แสนเป็นเงินบาทเท่าใดพี่น้องเนาะ น้องๆ เอฟซีเพิ่นสิถามอีกนะ เดี๋ยวสิ อันนี้เบิ่ง 685 คูณ เอาจักเก้า เอาจักแปด ประมาณ 8,000 8,000 เนาะ ประมาณ 8,000 กับ 50 บาทนี่นะ 50 บาทนี่ได้บ่เบิ่ง 50 บาท ประมาณนี่แหละพี่น้องเนาะ ประมาณ 8,000 8,000 นิดๆ นี่แหละ 6 ล้าน เฮ้ย 5 ล้าน 8 เฮ้ย 5 ล้าน 5 โอ้ย สิแหละ เว้าไปเลยพี่น้องเนาะ ประมาณนี้ ก็เพิ่นก็บ่ได้ฮู้จักเจ้าใด เพิ่นก็บ่ได้ฮู้จักเจ้าใด แต่ว่า เว้าง่ายๆ ก็เพิ่นก็เบิ่งอยู่ แต่ว่าก็บ่ได้ถึงแบบว่าติดตามอิหยังแบบนี้นะ ตลอดเวลา เออ พอดีว่ามื้อนั้นน่ะเนาะ พอดีว่ามื้อนั้นแหละเพิ่นโทรมาพี่น้องเนาะ เพิ่นโทรมาหลิ้นแหละ บ่าวต้าว่า โอ้ ยังอยู่เฮือนน้องน้อย เพิ่นก็เลยว่า เออ เบิ่งอยู่ น้องน้อยก็เบิ่งคร่าวๆ แหละ โดย เพิ่นก็เลยถามว่าเป็นจั่งใดเรื่องบ้านเรื่องเฮือนน้องน้อย ยังขาดเหลือหยังอยู่บ่ ว่าซั่น อ้ายก็เลยว่า มีงบพอแล้วเนาะ เพราะว่ามัน เฮาก็ยังบ่ฮู้ว่า แนวงบบ่ทันเบิดอะนะ งบบ่ทันเบิดอะนะ ก็เลยแบบ เรื่องเฮือนนี่ถือว่าอยากโอเคแหละ ในส่วนที่บ่ทันมีหลีก็คือไฟฟ้ากับห้องน้ำว่าซั่นเนาะ เพิ่นก็เลยว่า อ๋อ โอเค งั้นถามให้น้าบ่าวแน่ว่าซั่น ก็ถือว่าบุญของน้องน้อยเพิ่นได้นี่พี่น้องเนาะ ที่ได้ฮู้จักกับเพิ่นได้ต่อไปกันเนาะ เพิ่นก็ว่าวันศุกร์ เพิ่นบอกทางอ้ายนะ วันศุกร์ ให้บอกช่างเพิ่นโลดว่าซั่น โดย ให้บอกช่างเพิ่นโลด วันศุกร์เดี๋ยวน้าบ่าวสิโอนให้ว่าซั่นเนาะ แต่ว่าก็พุ้นละ ช่างเพิ่นไล่ให้ก่อนพี่น้องเนาะ อุปกรณ์มันมีหยังแน่สินะ แต่ว่าหลักๆ เลยก็นี่แหละ มีไม้ 48 กับบ่าวต้าคิดเห็นนี่เด้อ โครงมันนี่ บ่เกิน หนึ่ง คิดภาพก่อนเนาะ หนึ่งโต สองโต สามโต สี่โต ห้าโต หกโต ประมาณหกโต เจ็ดโตเด้อ โดย อาจจะพอ แต่ว่าเบิ่งตัวจริงก่อนพี่น้องเนาะ แล้วก็สังกะสีกับจักน้ำหนาจักแผ่นก็ 10 ปลายบ่ ฮอดบ่ หรือว่าแปด เออ ประมาณนี้แหละ อ้ายว่าบ่ฮอด 10 ปลาย โห สังกะสี 10 ปลายแผ่นบ่น้อยเด้เว้ย ประมาณ ประมาณแปด แปดแผ่นบ่ อ๋อ สังกะสีขาวเนาะ อ่ะ ก็รอลุ้นเบิ่งเนาะ ให้ช่างเพิ่นคำนวณก่อน แล้วก็โถมันหั้นพี่น้องเนาะ เป็นวงกบ วงกบ วงกบหั้น ว่าคือเพิ่นก็อยากฮู้เบิดนั่นแหละพี่น้องเนาะ ว่ามันมีหยังแน่สินะ เพราะว่าเอฟซีบางคนก็สิแหละ เฮามาถ่ายคลิปนะพี่น้องเอ้ย เฮามาถ่ายคลิปนะ เพิ่นก็เม้นอยู่ บางคนก็แบบ จักตัวใดแบบงามสินะ จักตัวใด จักโฟกัสตัวใด แล้วก็จักสิซอยตัวใด จักสิขาดเหลือตัวใดสินะ เพราะฉะนั้นแหละ เฮาต้องเอาจุดมาโลดสินะ เอาจุดมาโลดเนาะ โดย คือผู้ใดอยากสมทบก็สมทบพี่น้องเอ้ย เรื่องไฟฟ้าในอนาคตต่อไป แต่ว่าบ่าวต้าให้ช่างเพิ่นมาไล่เบิ่งแล้ว แพง แพง มันไกลเด้ ระยะทางดึงสายไฟมานี่ 1,400 เมตรพี่น้องเนาะ 1,400 เมตร แต่ว่าระยะทางจากเฮือนเฮียจ้ะ เออ เฮียงอ เออ เฮียงอนั่น 1,800 ประมาณ 1,800 หรือว่า 1,700 พุ้นใด ความยาวนะ และไฟมันบ่แฮง แล้วไฟมันบ่แฮงเนาะ แต่บัดราคาบัดสูงแล้วว่ะ โดย ราคาบัดสูง เพิ่นก็เว้าอยู่ ช่างไฟก็ แต่ว่าคือช่างนี่บ่มีปัญหาเนาะ คือช่างนี่บ่มีปัญหาล่ะ แต่ว่าจ้างแล้วก็เฮ็ด แต่ว่าแนะนำเลย แต่ว่าสิเฮ็ดอีหลีนี่ แนะนำให้ไปดึงอยู่ทางบ้าน อันนาคำใต้พี่น้องเนาะ ไฟมันสิแฮงกว่าตัวนี้แล้วว่ะ โดย แต่เพราะว่านี่แหละ หลักแท้จริงหลักใกล้ๆ เองนะ ถ้าว่ามีคนลงหม้อแปลงหม้อหยังใกล้ๆ แถวนั้นนี่นั่น ดึงลงมาจากนี่นะ บ่เกิน 10,000 กว่าบาทพี่น้องเนาะ โดย คือเฮือนบ่าวต้านั่น บ่าวต้าดึงตะข่ายมันไปเด้เนาะ กับเนี่ยเก็บกัน ผู้ใดเฮือนใกล้กัน นาใกล้กัน แต่ละเก็บกันคนละ 6,000 บาท ซื้อหลัก ซื้อหลักไฟกลางแหละ ดึงตะข่ายมันออกไป เฮือนบ่าวต้าเพิ่นก็อยากได้แต่ 13,000 หนึ่งได้พี่น้องเนาะ 13,000 บาท แต่ว่าก็ยังบ่มีเงินเข้าดอกพี่น้องเนาะ ถ้ามีเงินเข้าไฟเข้าหยังไว้ก็คือสิดีกันนะก็ได้ เพราะว่าโครงหลังคงหลังคาก็เฮาก็เฮ็ดเรียบร้อยแล้ว กันฟ้ากันฝนละ ใครแน่ อันใด 2 เมตร 50 ก็พอดีอยู่แล้ว เพราะว่า พอดีบ่ ก็แอ่งน้ำพร้อมเด้ ก็แอ่งน้ำพร้อมเด้ เออ ไปเนาะ ไปเบิ่งผู้ปู่เว้าดู เพิ่นแทกไปแทกมา คิดไปคิดมาโลด พอดีอยู่ค่ะ 50 คูณ 2 เมตรก็พอดีอยู่ได้ เพราะว่าตัวนี้คันว่า ใช่ คลิปนี้มันฮ้อมๆ บางใดหัวส้วมนี่ก็ไปแล้วเกือบ 80 เซน บัดเฮาแอ่งน้ำ เฮาต้องต่อแอ่งน้ำเก็บน้ำเด้ แต่ก็คิดในใจนะเนาะ เมตรเป็น 50 เกือบเอายาวเลย 2 เมตรเลยก็ได้ อ่างเก็บน้ำ เออ บ่อนไว้น้ำเด้ บ่อนยืนอาบน้ำอาบในพอดีเลย 2 เมตรคูณ 2 เมตร 50 โอเค เบิ่ง แต้มฮูปก่อน เออ แต้มฮูปก่อน เดี๋ยวนะ แต้มฮูป คันว่ามันได้ 50 คูณ 2 เอ๊ะเนาะ แต่ว่าได้ คันว่ายาวอะ ก็ได้อยู่ คัน ประตูนี่ เฮาว่าบ่ เฮาตั้งกลางเนาะ บ่ตั้งกลาง ส่วนมักนี่เด้อ เฮานี่มักตั้งขอบประตูนี่ บอกแล้วมันจังบ่ เฮาไขเวลาเฮาเปิดบ่เห็น บ่กินเนื้อที่ ขอบนี่สมมุตินี่ มันเห็นว่ามันบ่โหหาปานใด นี่ อันนี้สมมุติว่าคือบ่อนโถมันนี่เนาะ อันนี้บ่อนอ่างอาบน้ำซะเนาะ ยื่นมานี่เนาะ แม่นๆ นี่ อันนี้ประตูนี่ อันนี้ประตูนี่ ตัวนี้ยืนอาบน้ำได้นี่ ตัวนี้ เอ้ย เอ้ย นี่โถมันนี่ เออ หัวส้วมนี่เนาะ อันนี้อ่างน้ำ อ่างน้ำนี่ เออ นี่ ตัวนี้โล่ง ตัวนี้โล่ง โล่ง เอา โล่ง พอหน้ามาสิโลดได้นี่ โล่ง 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 เออ โล่งนี่ ยืด ที่ว่ากว้าง มันอาบน้ำ เออ นั่นล่ะ เนาะ เอา ยังกันละเอียดทั้งนี้ โอ้ย ต้องการน้อยๆ นี่ โอ้ย เนาะ เผื่อไว้ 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 ไล่ 2 เมตร 50 คูณ 2 เมตรเนาะ เออ เออ เอาส่ำเก่าก็ได้ ช่างเวียดจัดให้งานนี่พี่น้องเนาะ แต่ว่าเรื่องก่อนี่ยกให้เพิ่นเนาะ พอน้องนิวก็เป็นลูกมือส่งให้ ครับ ช่างผู้นั้นมาได้สองมื้อบ่ นักมวยเขาน่ะ แล้วนี่ ขอช่างนักมวยน่ะ เอาช่างนักมวยมาแทนอันผู้นี้เด้ มาสองมื้อ สองมื้อเนาะ โอ้ย เดี๋ยวนั้นมันเป็นเรื่องเป็นงานหมดเลย มันโทรศัพท์อะ บ่ได้เรื่อง เป็นเพื่อตามหานางบ่ เออ โทรหาก็เรื่องนาง อยู่บ่ได้ บ่าวโสดเนาะ คิดฮอดแต่นาง ก็รับ ธรรมดาก็อยากเห็นสามคนแหละมันไว เออ โอ้ ถือได้สามคนไวนะ สามคนแหละมัน ขึ้นเทิงสอง ก็สอง เออ เนี่ยผู้หนึ่งอยู่มุมเดียว ปานใดเนาะ เรือ บัดนี้ผู้หนึ่งผู้เคยมามุงแล้วครับ เป็นมาดำนาบ่ะ บ่ ซอยเอื้อยซอยอ้ายเฮ็ดนาบ่ะ เออ ผู้นั้นเบิ่งคือสิใจเย็นอยู่ผู้นั้นกะ โอ้ บ่เว้าเลย เออ คือสิ บ่เว้าง่าย เออ คือสิละเอียด คือสิแบบค่อย ๆ เห็นบ่ได้เว้าคนนั้นก็เลย คือคนสิบ่ฮ้ายคนหั้นนะผู้น่ะ โอ้โห บ่ฮ้ายไว้เลย บ่ฮ้ายเนาะ จริงมีแต่ว่าบอกเฮ็ดแล้วเฮ็ดนะ เออ ดี อ่ะ ซะเนาะ คือแนวนั้นละพี่น้องเอ้ย ทางบ่าวต้าเองก็ได้ มีแต่ว่า ถ้าว่าทางเฮือนซานลานแป้นแล้วก็จั่งดำเนินการต่อ ซะว่านั้นกันเนาะ ฟังเบิ่งก่อน เพราะว่าอ้ายเพิ่นว่าวันศุกร์เด้อ น้องเด้อ ว่าซั่นเนาะ สิฝากมาให้ ไป โอเคน้อย โดย สบายดีเนาะ สบายดีพี่น้อง บ๊ายบาย